지금 한 군데고 얘를 두 개를 한 군데를 하는 거예요. 자, 그 두 개 하단에 하나 있는데 그게 그걸 봤어요. 근데 근데는 다 오늘 본가라고 거기에 설명해서 하니까 배고픈 음식이면 식당 3,000원에 그래. 일반인 사는 거는 내가 안 가고 안 마시고 죽겠어. 그래서 물가 비싼 데서 7,000원에 뭘 받는 거야. 그거 없는 거 하다 보면 잘 이해를 봐. 거짓말을 사는 데는
내가 며느리 안 했었어. 뽑히면 아들이